ชมเรียบสูนี่ต้องออกคืนยมเรื่องเรื่องหมันไงปีบินไงต้องออกบ้านเจงวิดีโอทำไมประธานจะต้องออกคืนแต่งานนี้ตลอดมาชุบต้องออกคืนมาลองเทียบกับบ้านเจงหมกด้วยคืนทัวร์วิดีโอใหญ่สักกายโย่แต่มาลองไงนั้งเมียนไอ้คลาสจอมเมียนจำได้ตั้งคลาสจอมมาใจเลยจำบุญต้องออกคืนไงนั้งยมเมียนเชียร์กาวิธีปีปะวิธีปีปะทะเลไอวัลประเทศไอโมนแจสันต์ตัวนี้เป็นหลักกายเตียนยมบันเยอะตะกี้ป่ะจังนี่คือยมบางฮันที่วิธีปีปะตะเลไอประเภทผู้ไอให้ไอวัลละเรื่องมือไอกับตัวไตรยะนั่งไงกาปีปะตะเลไอวัลนั่งไอกับตัวไตรคือวิเคราะห์ปีไอแต่ยื่นธรรมดาข้อปีไอยื่นตรองตรองธรรมดาได้ซะแต่ไอวัลหรือไอกับตัวไตรนั่นคือวิริจังกล่าวเนี่ยวิริจังไอวิริจังโลกจังมองได้ยื่นบาดกัดเพียเลยยื่นบาดดังเพียไปเลยคือไอนั่นคือวิริจังเพียโยแต่มาดองนั่งบางฮันที่วิธีในโครงการบัตรสัญญายื่นปีปะปิ่นปีกล่าวเราเลยได้ยื่นปลากระแหลกระแหลโจปะยื่นเตยทัวอย่างไรจังตุสนาวิดีโอในการบังเรียนระบายงบแต่งอ๊อกเนี่ยអ្នកទាំងអស់គ្នាត្រូវមានប៉ាក់ហើយអ្នកទាំងអស់គ្នាមើលពីចូលប៉ាក់របស់អ្នកទាំងអស់គ្នាអានេះគឺជាប៉ាក់របស់ខ្ញុំពណ៌កាហ្វេថ្ងៃនេះមើលចូលប៉ាក់អ្នកទាំងអស់គ្នាមើលចូលប៉ាក់អ្នកទាំងអស់គ្នាតែចូលប៉ាក់អ្នកទាំងអស់គ្នាមានតម្រងយ៉ាងម៉េចប៉ាក់របស់ខ្ញុំនេះគឺមួយចំហៀងជើងស្អាតមួយចំហៀងចូលជើងវាអត់ស្អាតដែលថាតែវាខ្លីអញ្ចឹងអញ្ចឹងវាស្អាតតែចូលជើងមួយចំហៀងទេអញ្ចឹងខ្ញុំត្រូវយកអាស្អាតនេះមកដាក់ខាងមុខយកអាចូលផ្នែកស្អាតនេះមកដាក់ខាងមុខអញ្ចឹងដើម្បីដំបូងបំផុតដើម្បីពៀសប៉ាក់ពេញពីក្រោមពេញពីក្រោមដល់លើរបៀបជាអាវវ៉ាអញ្ចឹងតែអ្នកទាំងអស់គ្នាត្រូវធ្វើយ៉ាងម៉េចដំបូងបំផុតនោះគឺអ្នកទាំងអស់គ្នាត្រូវចាប់ផ្ទាំងអាវដែលអ្នកទាំងអស់គ្នាផ្គុំដេកបានណាហើយអ្នកទាំងអស់គ្នាកំណត់បន្ទាត់ណាដែលអ្នកទាំងអស់គ្នាគិតថាពេលដែលអ្នកទាំងអស់គ្នាដេកហើយអ្នកទាំងអស់គ្នាយកមកត្រឹមណាអញ្ចឹងអានេះគឺជាអាវរបស់ខ្ញុំអត់តាមបានដល់ចឹងអត់តាមបានអីទាំងអស់គឺវានៅរូបរាងទន់អញ្ចឹងបន្ទាប់មកខ្ញុំគូសក្រិតកន្លែងនេះគឺជាថ្នេរដែលខ្ញុំទុកពហុសចោលអ្នកទាំងអស់គ្នាអញ្ចឹងថ្នេរដែលខ្ញុំពហុសចោលជើងក្រោមខ្ញុំមកបានតែអីស្អាតយកស្អាតហ្មងខ្ញុំទុកឲ្យវាវែងចោលសិនបន្តមកខ្ញុំជាលោកយកតែម្ដងអញ្ចឹងអ្នកទាំងអស់គ្នាត្រូវមើលប្លង់អាយរបស់អ្នកទាំងអស់គ្នាណាមើលប្លង់អាយរបស់កណាត់អ្នកទាំងអស់គ្នាតើកណាត់អ្នកទាំងអស់គ្នាវាស្អាតនៅម្ដុំចំណុចណាអញ្ចឹងកណាត់អ្នកទាំងអស់គ្នាគឺវាស្អាតកណាត់របស់ខ្ញុំនេះគឺវាស្អាតនៅចំជ្រុងមួយនេះបដូលនៅកន្លែងប៉ាក់ខ្ពស់នេះអញ្ចឹងបើសិនជាស្អាតនៅក្នុងប្លោះហ្នឹងខ្ញុំត្រូវយកអាចំណុចហ្នឹងយកមកដាក់នៅត្រង់នេះមកដាក់ចំកណ្ដាលអញ្ចេះហើយចាប់ដើមជាកលាក់ដល់យកនេះយកចំណុចចំហៀងតានេះណាយកចំណុចកលែងកលាក់ត្រង់នេះណាគឺឲ្យត្រឹមជាមួយនឹងបន្ទាត់ដែលយើងធ្វើដែលយើងជាហើយអានេះគឺជាបន្ទាត់ដែលខ្ញុំថាមកហើយគឺខ្ញុំយកត្រឹមហ្នឹងអញ្ចឹងខ្ញុំដាក់កលាក់នេះមកឲ្យចំជាមួយនឹងចំណុចនេះបន្ទាប់មកខ្ញុំចាប់ដើមជាគឺខ្ញុំអត់តន់បានជាយោត្មងទេគឺខ្ញុំខ្ទាស់វាដេញមិនសិននេះយើងធ្វើសម្រាប់អ្នកដែរអត់ចេះអញ្ចឹងក៏ឲ្យច្បាស់អញ្ចឹងណាបើខ្ញុំអត់ទេខ្ញុំចាប់បានខ្ញុំបត់អញ្ចឹងខ្ញុំជាយោបដេញតាមបាក់យោតែម្ដងតែបើអ្នកទាំងអស់គ្នាដែរអត់តន់ច្បាស់ឬមើលក៏ទៅមើលថ្មីថ្មខ្ញុំរីកមិនអ្នកទាំងអស់គ្នាឲ្យខ្ទាស់ដូចខ្ញុំអញ្ចឹងណាអានេះខ្ញុំលៀបវិធីធ្វើរបៀបគឺងាយងាយអ្នកទាំងអស់គ្នាមើលអញ្ចឹងនេះគឺធ្វើអញ្ចឹងមកខ្ទាស់តាមរបៀបខ្ញុំហ្នឹងមកបដិញអញ្ចឹងរហូតមកហ្នឹងហើយបន្ទាប់មកទៀតអ្នកទាំងអស់គ្នានេះដាមអញ្ចឹងមកអានេះឲ្យកលិះវាកាត់ទីមកប្រអីញ៉ាំបានតបតែខ្ញុំដឹងថាវាដល់ត្រឹមហ្នឹងវាប្រកាសជាកាត់អញ្ចឹងហើយពួកយើងមើលពីខាងនេះមកយើងដឹងអញ្ចឹងណាហ្នឹងហើយនេះបន្ទាប់មកអ្នកទាំងអស់គ្នាផ្ដាមអញ្ចឹងមកឃើញទេផ្ដាមយកកលិះអញ្ចឹងមកហើយហូតមកជុលចេញមកបន្ទាប់មកអ្នកទាំងអស់គ្នាឃើញបានរូបរាងវាវាអញ្ចឹងឃើញទេអញ្ចឹងអ្នកទាំងអស់គ្នាសម្រួលឲ្យវាមូលស្អាតបន្តិចមកសម្រួលវាទៅបន្ទាប់មកអ្នកទាំងអស់គ្នាចាប់ដើមកាត់វាអ្នកទាំងអស់គ្នាអត់កាត់ត្រឹមទេអ្នកទាំងអស់គ្នាទុកបន្តិចព្រោះអ្នកទាំងអស់គ្នាដេត្រូវដេប្រវែងនឹងទៅវិញខ្ញុំអត់ត្រឡប់ទុកច្រើនទេខ្ញុំត្រឡប់ទុកវាឲ្យມັນតាប់ប៉ុណ្ណឹងឯងព្រោះពេលខ្ញុំដេប៉ុណ្ណឹងទៅវិញខ្ញុំអត់មានបាក់ជាញ៉ៃញ៉ៃអីម្ដងទៀតចឹងណាខ្ញុំដេមកស្អាតមកប៉ុណ្ណឹងមកគឺខ្ញុំដេមកស្អាតស្អាតហ្មងហ្នឹងហើយហើយបើជាវីដេអូក្រោយខ្ញុំនឹងបង្ហាញអំពីវីដេអូតាក់ទងនឹងការកាត់អាយវ៉ាល់ហ្នឹងណាអញ្ចឹងអ្នកទាំងអស់គ្នាចាំតាមដានទស្សនាអរគ្នាហើយអាយវ៉ាល់របស់ខ្ញុំគឺវាមានក្បួនមានការច្បាស់លាស់មិនមែនអាវរបៀបអាវចេញមកអាវរយរយតាមសារបញ្ជាក់អ្នកទាំងអស់គ្នាគឺមានក្បួនមានការច្បាស់លាស់ហើយចេញមកគឺស្តង់ដាហើយគឺអាវប្រភេទអាវលំដាប់អាវហាងហ្មងគឺចេញមកគឺស្អាតហ្មងសំទោសខ្ញុំប៉ះដូចភ្លើងតិចបាក់ភ្លើងភ្លើងវិញអាយ៉ាសំទោសចុះមិនទីរ៉ៃដូចបានវិញហ្នឹងហើយបន្ទាប់មកហើយខាងមុខណាអ្នកទាំងអស់គ្នានិយាយហើយខាងមុខគេបានជារូបរាងហ្នឹងបន្ទាប់មកទៀតអ្នកទាំងអស់គ្នាយកតវ៉ាស់ជាមួយនឹងខាងក្រៅនេះអានេះខ្ញុំខ្ទាស់ហើយស្រេចស្រាច់ហើយអ្នកទាំងអស់គ្នាខ្ញុំគិតថាបើសិនជាគាត់អ្នកចេះហើយគាត់មើលទៅយល់តែបើអ្នកអត់ចេះគាត់មើលទៅគាត់អត់ទាន់យល់ទេតែខ្ញុំនឹងចេញវីដេអូបង្រៀនតាក់ទងជាមួយនឹងការកាត់អាវវ៉ាល់នេះណាបន្ទាប់ពីខ្ញុំធ្វើវីដេអូចប់ជាមួយនឹងអាវនេះអញ្ចឹងអ្នកទាំងអស់គ្នាចាំតាមដានទស្សនាផងហើយដើម្បីតាមដានបានអ្នកទាំងអស់គ្នាទៅធ្វើមិនដឹងណាខ្ញុំធ្លាប់ប្រាប់និយាយដដែលក្នុងវីដេអូខ្ញុំច្រើនដងអញ្ចឹងសង្ឃឹមថាអ្នកទាំងអស់គ្នាចូលរួមទស្សនាបានច្រើនអ្នកទាំងអស់គ្នាបន្ទាប់មកនេះអ្នកទាំងអស់គ្នាវាស់មកដាក់អាប់ទាំងខាងមុខមកយកមកក្រិតភ្ជាប់ជាមួយនឹងផ្ទ
ียงติดปีเตียงของกราวนี้ดอยดาจิแกนี่คือจอมจิแกนี่ตอนนั้นเนี่ยเกิดเมื่อตาสำรองตำหน้าได้ยิงสำหรับโยบานจึงคือยิงโยปันนั่งจังประตอมาเตียนยมกระนัดนี่ยมเมื่อตาโยมันเลยตายมปันในทางยมดักบานตามหมกเองจังยมโยหันนั่งขังหมกใต้ขังกราวนี่คือจิปักในขังกราวจังยมใต้หัวหันนั่งในขังกราวด้วยขี้เนียยมโยนั่งมาวางในขังกราวด้วยขี้จังนี่นี่คือโจขังกราวคือเนี้ยเวียนมีนตุ่มร้องคอกนี่เป็นโจขังมกติดๆเลยซาได้ขังกราวนี่วิตูอ่ะขังมาจะเฮียงตีนี่วิตูจึงขังไหนจังยมยมบาสันยมทัวขังนะอยู่ร่วมกับบาสันจิปะในตะกอนเพดาขังนะในตะกอนเพดาขังนั่งจังอันนี้คือปะนี่ยมปลาเออยมปลาตัวอะไรกามหัวนี่ยมด่าขังกราวจังยมว่าขังกราวจังโดยขี้ยมเบอร์ม้าเนี่ยประตานขังกราวนี่เนี่ยตะกอนเพดาไหลในตะกอนเพดาเมื่อคือไหลเนี่ยไหลจอมกระดาขนองเนี่ยไหลจอมกระดาขนองนี่คือรูดจังในตะกอนเพดาเธอมัดจ้ะเป็ดได้จอมกัดสูดม้าคือเธอมัดกัดสูดนั่งจอมไหลตรองรูดเนี่ยปูนเป็ดได้กัดสูดจอมตรองรูดในม้าในตะกอนเพดาบอดใจม้าคือเนี่ยวีตรองสูดสัดจังตะเปย์วีมันจมเพียงที่ม้าวีดังม้าวีจูบนี่วีสูดสัดจอมไหลกูเยิ้งนึงอ่ะจอมไหลอย่างไหลขนองเยิ้งแต่ละม้าไหลตะเกียเยิ้งกูเยิ้งขังกราวนั่นคือจอมจังจังในยมสำหรับทายาทสูดนั่งในจอมตรองนั่งตบให้ตัวดังนะอาคังกราวนั่นคือตัวดังดวงคังหมกตัวดังด้วยขี้นี่จังให้กันหลายตักกันแหละกันแหละมันนั่งคือยอมปรับเป็นอักนี่ให้ห่างคังกราวตัวตรูดขี้นี่มาลองปีอ่ะคังกราวเป็นแต่มาเตี้ยยังบอดจีปีแล้วไปคังกราวยังมีปีเตี้ยจังยังตรูดไปปีเตี้ยมาตบมาจะจับดามจีเตอร์เต็งจังนะนั่งไงเนี่ยนี่มาเอาตังนี่เอาตังนี่อันนี้กัดเต็งจังเวงกัดเต็งจังเวงหลังเต็งจังเวงมั้งเนี่ยจีเต็งจังมั้งดอกเต็งเวงมั้งขยุกเรียงเต็งเวงขี้เนี่ยประตับมันดอกไปจีตามนั่งมั้งจีดอกทางมุกไปขี้เนี่ยมั้งต่อไปนะต้องเอาขึ้นไปปานไปไหนหายนะต้องเอาให้สำรวจก่อสำรวจไอ้ไอ้ไปตรมตรมในสะอาดหายมั้งพวกไอ้ยังชอบก่อต้องไปตายจะมีทุนเอวีเรียงเวงใครติดตัวจังจึงดักเบสมาเนียนจังหายมาต่อมาเตี้ยไรซาตาไอ้นี่จะอาวาลอาวาลยังมาจูเจ็ดอดาเชิงคราวมันกราเฟย์ยังมาจูเจ็ดอดเชิงคราวดักเรียงตุนตุนติดลำไปดับไปเบียบบ้ามั้งยังดักอังบ้ามั้งวิลล์มโม่มั้งวิอักกันยางเปย์เดี๋ยวยังอดเดออับไปรอดอดเชิงคราวมันกราเฟย์ดักอดกันยังเคยนักกัดนักกัดปลาคนเชิงคราวมันกัดปลากราคลังบาสรับยังมาเลยยมถ้าคนจึงกราบนั่งยมปลายมปลาสตาร์นี่จังเลยเอาในยุการสตาร์เยอะนั่นนะแต่ปอโดยเคลียจมูกนั่งยังอดม้าหนูอ่านอ่านปอเรียงพระเต้นแต่งอดปอซอแต่สาธการนั่งเลยแต่วิได้ตกหลับเมียนเนาะแต่ยมปลาการสอดสมตุกข้างในเป็นละยังกับเวลันติดติดรถข้างหน้ากับอัปละกับอัปละเตียงมุกเตียงมุกคือยังปัดจีปีจังม้าบัดปีจังม้ายังด่าเตะจอมจะดิขเนียมาแล้วต้องเอาให้ไปด้อยตามมารำเวียเต๋อพี่เกาไม่ก็เกานั่งตามแต่เวียเต๋อยังไงยังกัดตามรูปเรียงบอกเวียนมาแต่เราต้องให้ไปจอมด่ากันแล้วกันแล้วจะตามเวียนจังสันเน่กัดเรียงไปเลยไปเลยไปเลยจะได้ยมจังสันมาผู้ยังถอยชีมซาตีนะสุดโต๊ะหนึ่งจังม้ายังกัดได้ทนจริงจังสันต้องมาเป็นยมจีมซาเตียเตอร์ยังดักมาตรมมายังบอดเวสอาไอยังจียังบอยสมาอย่างเตอร์เวสอาได้จังหวัดเตียงแตงกันไกลพี่โดยขี้เนี่ยยังดอกไปมายังโยต่อมาแตงมาบานายังโยไปมาปลาเมื่อเนี่ยแตงไกลสิบโรกาเต้ยังโยแตงจังเมาเลียนจังเมากัดไปเมายมปลาไปจับน้องเตี้ยคนจังอาแล้วยมปลาสตาร์นี่ก็ไอ้อาพีน้องอาเด็กบาบาโยจังยมจังอาไปกระไปกระซาไปกระไปปีกยางกลับมือไปยืนสตาร์ไปยืนตุนตุนสลบสลบคนในติ๊กวิเคราะห์แต่ละโลกแต่ละโลกติ๊กติ๊กสะอาดจังนะนั่นไงจังฮาใจนี่ประตอบเมายังนี่มายังดอกยังมาเป็นเมาในแต่ละคนเติมมาในกลางนั่นตีมีนมวยกลางกลางกลางเกลือมันกลางทางอัดเกลือมาเกลือมันคือโอเปสอัดกรอบไปโจมมือขนาดแต่ละดอกแต่ทางอัดเกลือมันคือทางเตาจังนี่ยังดันจังเมาให้ยังตัวตัวกบจงยังเต๋อตัววิธีตัวทั้งตัวยังปรับเนี่ยต้องให้เราลองจังกลมตัวกลมตัวมันจะเป็นแรงประดาวอย่างเช่นฮะตัวประดาวจังเดสรูเลยให้เติร์สเดียตัวอย่างเช่นเดสรูวิธีตัวมันจะลงนะเดสรูให้ขนาดอัตราหน้าให้ตาแดดซ่ามันคือใจม้าวิตรงตรีดาวมันจังมอง
นี่ยเด็กตัวจังกรบจงม้าตั้งคังบกคังกราวไอ้เฮ้ยตัวเล็กยมจังม้าตั้งคังบกคังกราวไอ้อันนี้ยังตัวบางคังกราวไอ้ไปตัวม้ายังตัวมันตัวคังบกเป็นไงđại vì trong đánh bị đá mà đánh bị đá mà bên đội kia tao mất chạm bầm cầm mà kiếm tiền lại vì hụt đỏ cầm chân thân ấy hai ấy tao bàn chơi hai với tao máuต่อตะมือยังยมเดนเลิมซึนนังออกนี่นังไงอ่ะแล้วยังตัวหายไงอ่ะแล้วยังมาจับดามเดนเลิมซึนนังออกนี่เจ้ามันน้องเตี้ยเนี่ยนังออกนี่เดียกอะไรนังไงเดียกอะไรยังเดย์ปลดนังยังตุกทะเลยังตุกทะเลติ่งจังไงนังออกนี่ดักทะเลเบียดยังหยักติ่งเมาก็เดมเวิร์ลเป้ครับลูกานาแต่เดมเวิร์ลเป้วีนังชามหรือเปล่าหายน้ำมุ้ยเป้ยังเดมเวิร์ลเป้จังวีกัดจุงงานอะไรมูลมูลนังเบียดสะอาดเตี้ยจังเนี่ยเอาเนี่ยดักเนี่ยเรียงเนี่ยติดม้าบันวิกัดจงอะไรมูลมูลน้องเชงม้าเพ่งสะอาดหายวิชัววิปดาวเทียมีลูกน้องการได้ยังเปิดล็อตมาเว้นหายยังจับเวียยังอดชัวป๋อนั่นไงจังเนี่ยเอาเนี่ยมือตื้อหายติดเตี้ยเนี่ยเอาเนี่ยนังเคยทามูลหายได้บันยมตุกเนมเวอร์หายยมตุกเนมเวอร์ลำใบไอนั่นไงก็ไอ้ตุกเนมเวอร์นะวิอัดเดชงม้าวิอัดเลื่อนตุกเนมนี่ไงวิเดมาวิยืดยืดมันแตกได้ซาตาวิมีมูลหายบ่าววิได้ยังดักเนี่ยหยักนึงตัวเอกอะไรจะนั่งวิ่งจังโดยยังจะดักเนี่ยจังมือสมโตอัตราต่อต่อที่ยังมันอ่อมบาร์เลยยังคายละหายไปยังไงต่อต่อมายังต่อเดนจังมั้งกลายเก่าเก่านั่นนึกออกเลยกัดเวียบานสะอาดนะกลมเดมจวนจะนั่งเก่าเก่าเหมือนจังชันชัยไอ้โยกไปกับโป๊กไอ้ยังไงกับเงาะอัดเรียนเรื่อยใจแต่โยนึกออกเนี่ยเธอไอ้กับต่อออกมาออกสะอาดเซ็งเรียงจังมั้งยังดอมจุลจะอยู่บนนั้นต่อมาจะยังกัดเวียเนี่ยเวียนจังหายยังคอมพลีทจับเวียจับเป็นหยักเหมือนเต้นนะเพราะว่าอะไรเก่าอย่างสำคัญนะนะแบบอะไรเก่ากันนะคลังบ้องคือจับสหายมองจีบเสียปะคลาโจเจิงไปจังมัดจุงนะจับอะไรจุงสหายมองแต่สารนี่จะยังเก่าธรรมดาจังยังจับหรือมองไงแต่จะยังมาเสริมมดได้เนี่ยปะปลาอย่าไปปลากระไรจับด้วยหอบใบจังบองโยมปลาจ้องหน้าพวกไอ้รู้ว่าการยังเติร์ดรูปปั้นกรรมรู้ไอ้ยังเติร์ดแต่ฮัลโหลเต็งมวยที่ไปจับมวยปลามาขายปลากระต่ายจับมาจังดอกอ่านกับเท้าสมาโตอ่านกับมวยปีปอนสลิงบ่ายยืนโยนสลิงอ้อมมวยปลาโรยได้จังเลยเต็งทำไมเป็นอ้อมจริงเรียนหมดละอ้อจริงนั่นไงแล้วยังจับพายไอ้ประตอบมาทิ้งยืนตลอดมาอ๋อยืนตลอดมาอ๋อยืนดานไปเติร์ดดานนั่นแหละตอนนี้เปดานนั่นแต่งออกเนี่ยปลาบ่อปอริงซ่าสาวอยู่หมัดดานวีไอซอบกาฉุกซ่าปอเจเจออกเฮดานเป็นออกเฮดานมันเนี่ยแต่งออกเนี่ยอยู่ตะอุดเบียดเชงปอจบขนาดเองปนแต่งออกเนี่ยเลงอ่าปอจังเนี่ยออกเฮดานบ่อปอหอมไม่หวนไปอยู่ตะอุดอ่ะวิเชงตามันบ่อนังเมาจบจมูกนังสักอ่าก็ไปยังดานปลดออกเนี่ยดานปลดวีอ่อนจังมันเนี่ยปลดวีอ่อนจังสันเมาแต่ออกเฮดานตามนังเมา
พี่ยมดานนะกับเชิญแล้วกับดานมาไม้มวยในต่างอักเนียดานไอ้ตุยอัดมาสอาดมาสูรมจังเมากับไอ้ดานเนี่ยคลาดานจังจังไอ้ดานเชิญมาไม้มวยเชิญดานไปหยาบหาวอยู่เนี่ยต่างอ่อนนั่งเชียร์เชียร์กางเงี้ยยังเชียร์เชียร์ไม่กล้ายังไอ้จะบ้านหลอนติดมาบ้านยังเชียร์กางเงี้ยบ้านยังมาสอาดมวยดังมวยคือเกตังนาเจ้ายังเหมือนรวยมองบ้านยังเชียร์เชียร์ชันใช้ยังโรซีตามเตียพ้องยังเหมือนในนงซาย่อมมันไม่ได้นั่งสาบางวงจังบาสันเจย่อมเห็นตัดทัวชันใช้โมยย่อมรถจอยย่อมอ้ายจังอัดบานเตยังเธอการเงียกรบกยังกระติบบานอ้ายจังยังตลบเตยก็ไปกับปอกติงตัวจังน่ะสมัยตัดดานจังจังนะก็สมัยจุบ้ามาเอาจุบ้าเมนเทนมาเออนางไงย่อมภายจีดานจังหายย่อมสมดานปันนางไอเด็ดต่างอ้ายนิมเออร์สันประตอดม้อย่อมดานหายอ้ายจังยำกัดยำอดหายยำดานมาดองติดดานบอดมุกไอ้มันยำถอดมาดองติดนักออกเนียมือยังไงพอตอนเป็นนักออกเนียเนี่ยดานบานจังอ้ายยำทัวร์ถึงมุกตังกรายหายอ้ายนะยังไงเนี่ยยำดานหายอ้ายถึงมุกตังกรายจังพอตอนเป็นนักออกเนียดานปนังมาหายอากหลายเชิงกราบอ้ายนี่นักออกเนียสลันตัวปนนะคือนักออกเนียโยปนังจังบัดรับยำยำโจจัดเชิงอ้ายนี่ยำโจจัดโยบายจีพรามเลยนะจังมาหายพรามเลยจังยำกระตามนังเมาเนี่ยยำกระพรามเลยจังยำโยปีกหลายกระแลเนี่ยยำบานโยปจงนี่เฮไปเรียงตัวไปจังพรามเลยจังยำโยปนังปนังเมากระดามรามเละจังเมาประกอบเมาเล็กน้อยนี่ย้อมมุนดำบัดยังจะจัดกันมาเจิงเจ้าเลยตอนปิดกันมาเชิงจาวไทยจังเมาส์นะตอนนี้ดานจังไหมกัดเวียนติดติดจังเมาส์จับเวียนติดติดจังเมาส์จับแต่ไหลนาเรียงเกาคลังติดติดจังบ้านนั่นนะตอนนี้นี่จับตรังจังเมาส์ยิ่งกระทำยิ่งปราบีเนี่ยต่างอ่อนเนียนจังแบบจิตกระตะกูซำพวกไอ้เนี่ยต่างอ่อนเนียนนั้นวิสระบรวมต่างอ่อนต่างกอดอายุจันทร์ถึงยิ่งรวมมือกอดขมิ้นยิ่งยิ่งจังยิ่งรวมมันต่างอ่อนจังก็ยิ่งสมตัวรอการใหญ่เรื่องเป็นข้ายิ่งใหญ่ใหญ่โยมองอันนี้มันรีบเปียรีบประกันไอ้จังนะนั่นไงประตอมาเทียบยิ่งต่อสิ่งเรื่องไว้เนี่ยยิ่งบัดจังหมาบัดตามสนามยิ่งกันมาเชิงชาวนั่งหมาแต่บัดอันนี้บัดใช่หมาเนี่ยคลาสกอดปลาบัดดูยมจังเอ้กอดปลาคือกอดอดโยแต่มดองกอดเชียแต่สมาร์ทเนี่ยมั้งกอดอดโยแต่มดองแต่วิอัตมีระเบียบเรียบร้อยพวกไอ้หนุ่มไปได้เปะหายหนุ่มไปได้ยังเบาตักเบาไอ้แต่ยังรู้ชนะพวกไอ้ขนมติดติดจังเต๋อวิสญาเนี่ยวิสญาอย่างการกอดต่างล้างมั้งคือวิอัตสะอาดเองจังยมโจจะปลาบัดจังยมโจจะปลาเรียงบัดจังติดติดจังหายแต่ตอนมั้งยมชัดจวบตามนั่งมองจังการอีกบางยมคือวิอัตให้วิบัดหมกจัดเชิงยังจังมั้งคือวิสอาดให้วิอัตมีสนานเสียงสแต่ในคลาสแต่นั้นก็อัดเดย์ดับไปก็อัดเดย์ตัววีฉับซานฉับไอฉับจ่ายังเตยนั่งไงในต่างอ่อนคืนนี้ดานจังจังหายออกมาจุ่มยังมั้งแล้วในต่างอ่อนคืนนี้ยังดานหายยังดานกรุบจุ่มหายนะหายระเบียบดานไปมันยังมันบางหายในต่างอ่อนคืนนี้ต่อมาเตี้ยนะคือยังโยไปแต่อดยังโยไปแต่อดจมูกนั่งชันอดนั่งอดไปชัวร์ระเบียบเดย์กับลับแล้วยังปรับต่างอ่อนคืนนี้คือตัวหน้าไปในต่างอ่อนคืนตัวหางตรงนี้คือในต่างอ่อนคืนตัวเงยอัดล้างเลือดเงยอัดเคริมเคริมล้างเลือดต่อมาในต่างอ่อนคืนเอฟបាទតបិញ្ញមអត់ហើយខ្ញុំនឹងបង្ហាញពីវិធីពាក្យបាក់តតែម្ដងហ្នឹងហើយអ្នកទាំងអស់គ្នាអ្នកទាំងអស់គ្នាដោតហើយអត់ឲ្យស្អាតអញ្ចឹងដូចខ្ញុំមកនេះអត់ឲ្យស្អាតអត់ឲ្យជាប់ប៉ះដូចខ្ញុំអញ្ចឹងមកបន្ទាប់មកអ្នកទាំងអស់គ្នាដោតឆ្អឹងដោតអីទៅអាវីដេអូតាក់ទងនឹងកាត់អាវផាយអីប្រហែលចាំខ្ញុំនឹងចេញវីដេអូក្រោយហ្នឹងហើយឥឡូវមកបន្តភាគទៀតគឺបានពីនេះហើយគឺចាប់ដើមពាក្យបាក់អញ្ចឹងពាក្យអាវនេះពាក្យអាវវ៉ាល់នេះគឺខ្ញុំអត់ប្រើនៅលើម៉ាឡាកាំងទេដោយសារតែវាអាវវ៉ាល់អញ្ចឹងខ្ញុំអាចពាក់ខាងក្រោមបានហ្នឹងក៏ចែកជាជា idea ខ្លះៗដល់ទៅបងៗដែលគាត់អត់មានមាឡាកាំងប្រើក៏គាត់អាចពៀសបានដូចខ្ញុំដែរពៀសនៅក្រមធម្មតាអញ្ចឹងបានដូចខ្ញុំដែរអញ្ចឹងវាមានអីទៅប្រហែលទេត្រង់ផុតគឺអ្នកទាំងអស់គ្នាដាក់ប៉ាក់ឲ្យត្រូវនឹងកន្លែងដែលអ្នកទាំងអស់គ្នាត្រូវគូសរៀងអាយហ្នឹងណាអស់គូសរៀងកលក្ខៈតាមចូលប៉ាក់ហ្នឹងណានេះត្រង់ផុតគឺពៀសអីកដាលថានៅលើមាឡាកាំងឬមួយក៏នៅលើផ្ទៃរៀបអញ្ចឹងទេគឺពៀសត្បូងគឺខ្ទាស់ចេញពីកដាលមុនទៅបន្ទាប់មកបានចាប់ផ្ដើមខ្ទាស់ដេញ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 អញ្ចឹងណា
อันนี้คือตัวอันนี้คือตัวติดตามมาอันนี้สำหรับอาวาหรือมวยก่อนเนี่ยแต่ก็มีมาละกังปลาหรือยมจังก็ได้ฝืนจังบานนะจังเนี่ยเบียร์ตะบงเพราะนั่นคือตีกระดาบอาดังสันมันทานในเลือมาละกังประจำมาลองตีนะมันทานในเลือมาละกังก็โดนจีมันทานในเลือยังเปรียบเตียบธรรมดาจังเตี๋ยตะบงเพราะก็ยังเต๋อที่หาจังกระดาดำตรงนี้ตะบงเกย์นะประตอมตีนสมเป็นแคลดาวดักกระตะมวยสันยังเปรียบปะยังโจจะกระนังประดับกระปะยังมาโจจะปลาก็ใจยิ่งไอ้ปีน่ะดอกกระตันนี่วิจโรตามบล็อกนาบานจังจอกปีบล็อกนาแต่บนกับบานจังเนี่ยดอกกระตันมวยเนี่ยตอนแรกเราเต็งบานแต่ตามเกลือตานั่งมีที่ลุตะมวยดูเชียงตับแต่ไล่นั่นไงยังโยกไปมาปลาสู้แล้วนั่งยังเปียตามนั่งจังมั้งแต่บอกว่าคือตัวมันจู่กระดาดำตรงนั้นคือสำคัญของพอดตัวเวียจ้ายังบ้านกระดาษอ่านหาแล้วยังตัวเป็นกระดาษแล้วฮะตอนนั้นยังรถมาหลังเกียนเกียนได้ยังนี่นะยังดังมาหลังเกียนนี่ต้องเอาแค่ดังมาหลังเกียนนะอายวาลสำคัญนะนะให้ประชาชนประเภทปะโดยยมจังการจะไปจัดจมูกในงานโจเนี่ยเมนเทนเนี่ยจังมายมเปียจังยมโจจัดโยอ่ะโจนี่มันดันในจมูกเนี่ยได้ไปเช็งม้าเมื่อเติร์ดเบียท่าโจไปนั่งเบียรถโรคเนี่ยจังเช็งม้าเรียนอายยังสะอาดจังเนี่ยยมเปียจังเนาะเสร็จเอาโจนั่งเติร์ดสันเนาะแต่ก็มีมาโจลปรังนะมาโจลปรังปลาชาร์มันเต็นแต่เลือกการเปียปะตัวนั้นกันกล่าวนั้นตัวไอ้บางอย่างปลาติดเป๊กคลายก็ออมโจลปรังนั้นเปียปะอัดบานสะอาดไอ้กว่าเปียงกล่าวนั้นกว่าจึงเปียหรือมาละกังได้ซาแต่วีอัดนี้ฮะวีมันเรียบปะมาละกังยังเตียงยังไอ้ปวดมันก็บานสะอาดจับจังยังนี่แต่ก็มีเปียกของตอนอัดเคลมเราทางไหนแต่ก็มีเสร็จมาจะมาเกี่ยงเกี่ยงตรงนี้ซะนะมาชโนตรังเนี่ยมาชโนตรังจีอ่ะแต่ก็มีเสร็จตรังนั่นหายมั้งตัวเวียจานมันจุลเลยมั้งผมตัวติดมันจุลนะประหยัดนะประหยัดเป็นเต้นนะตัวเวียจานมันจุลมาดันเวียตัวเวียเราทำไมกับไอวิกโตให้กับเชียร์ยิมตีนเวียคือมันปะนี่ฮะเปียหนังกราวนี่คือสำคัญนะนะเปียปะตามรำแบบเป็นเปียปะจังมาแบบเตียนโยมองอ่ะปลาเนี่ยเปียปะทางกล้ามเปียทำไมเปียตามมาลำปลาปลาเอาไปเตยสู้มาตำนาบะเวียนั้นมันยังเปียกาแต่ยังเปียเอาไปเตยตามมาตำนาบะเวียเต้คืออัดอาเต้ปะเปียทางกล้ามเนี่ยแต่มันยังกัดยังจะกัดตรังนังติดมาอ๋อยังกัดยังมือตามสัตว์กานะกัดตรังนังติดมาหลายตำนายังปังกำปะยังจำจู่ตามกราวอีกประเภทปังกำจ้าบ่าวสันจิเป้ยังเดย์ฮะยังเถื่อจู่ไปเนี่ยจู่ก็ตามในบางวีอะไรขนาดนั้นเนี่ยตอนมันเอาในกัดมาปลอกตรังนั่งติดเมาส์ตอนที่มือได้กัดตรังนั้นเคยอยู่ในตรงติดจังยังกัดตรังนั้นติดเมาส์กัดมือตามสัตว์กากัดเรียงวีทำไมกับเมาส์วีเรียงกัดติดเมาส์ไปชิงชวนมันระบบดักกาเอาก่อนสะอาดได้เพราะว่ากาเกะกัดกี่มือตามเรียงวีได้หายยังเราไปได้ยังเปลี่ยนเป็นอย่างนี้ก็ยังต่อวีอ่ะยังต่อวีเธอไหมเอาวีรถติดตามกับหลายจู่ดามจู่ตรงบางวีเป็นนี่ปานปนี้ให้มาเอาตรังนี้นักงอกนี่ขึ้นจุดนี้วีมาเชลจะเห็นจังเนี่ยนักงอกนี่จะกัดตรังนี้ทำใบเลือดเชิงเวียนติดทำใบวิกาจะตามเรียงมาปะเยอะจังเนี่ยปรับกัดนี่เอาใส่กระดาษเนี่ยมือเตี้ยมันกระดาษละดาวตรังนี้เมาส์ตัววิกาจังเมาส์อย่างนี้เลือกวิกัดยังเนาะกลายเป็นนี้ยังกัดจะตามเรียงเวียนจังเนาะบ้านเป็นนี้หายคือยังจับตามเบอร์ตามเรียงเวียนกำลังติดเนาะ
ตามเรียงจังมาจังเมื่อตาข้างนาโกงข้างนาสะอาดไอ้จังยังเพื่อตามนั่งกาเมื่อนี้บ่ไปโกงมันจังยังกระโดดไปจังกลายเลยจังมันก็ยังเตียงกันไปโจ้คนนี้เตียงเว็บโกงคนนี้ใช่ฮะบ่ทันเดี๋ยวไปกราบไปกันออกเนี่ยกัดกันมาข้างขนมจังกัดเต้ไปนัดออกเนี่ยโกงเลยเต้เมื่อเต้ไปประตูแล้วคลังจังไห้หลังจากนี้ในตอนจับตาเมื่อการตั้งแต่นาสอาเทียงเนี่ยครั้งนี้เป็นเรียงสะอาดเทียงจังเตียงอันนี้ดอกเบจูมากร้องเตียงนี่มากรอบเป็นเมาส์เนี่ยนี่กัดเบสอาเทียงเมาส์อยู่ตรงนี้กัดเบสอาเมาส ตอนนี้มาเสร็จครั้งนี้เป็นยังไงยังเสร็จบานคลาหายมาเสร็จตรงในเตียงกลางชายตอนนี้เคยชายเป็นจังแต่ยังมาตอนผมเป็นยังไงนักออกเนียนติ๊กเก็ตยังผมเป็นเวียนนักออกเนียนเมื่อในยังเมื่อตั้งสักกาเวียแต่ยังดักทางน้ำเตียงโกรกทางน้ำสะอาดจังยังเสร็จตามนั้นในตอนนี้เตียงครบ VSR มาแล้วตัวเวียนแล้วกลมตกอัดครบมีจานไปก็ในตอนนี้ตกหลุมมาหน่ะเมื่อตะข้างน้ำสะอาดต้องยังเตียงนั่งครบแบบยังเตียงกรอบทะเลปุบปั๊บเลยจังนะต่อไปหลังตามตรีตรียังกัดกาติดตู้ยังบัดเนาะยังบัดบัดเมื่อยซีเรียงคณีพองก็มาเจอตัดบัดปานาปัดในบัดอาเรียงอันสะอาดบัดเมื่อยตัดข้อตุ่มหนงก็บัดจังนะยังบัดยังบัดยังเมื่อยเรียงเบี้ยพองบานมันจะเฮียงไงมันซ้อมมันจะเฮียงเตียงยังมาเหมือนเพียงติดยูนะต้องเอาแผลเปียกมาเพียงเหมือนเพียงนั้นเหมือนสรุเลยนะยูนะสเตอร์ไปยังเถื่อนอยู่อ่ะเก่าอยู่มาตอนติดใจโปรไอ้เต
sơ hơi nâng anh ấy tiền mà đôi khi là mấy dân vọt cho nó chồng ca đi ở bên mặt trầm mơ thằng này thằng này chồng ca nó vọt mặt trầm nó nâng vọt nó chồng bằng nâng đôi khi thôi video này tao không nên mơ nó nhọp đây nhìn tên mà tam thầm đá nhầm thôi nhọp đây là bằng nâng này đây sao đây nhầm camera thử sập thử sập dân viên memory tịch đã về hình chẳng to tại riêng nhọp đây thì đồng bài ở bên trên này phê khá thì nhầm riêng lươn tịch thì không nên ông nên mơ toán này của ấy mình chỉ lươn nana thế tụi bay chỉ lươn cả lươn môi môi thầm đá thôi này tao không nên chồ lời nữa nè à vì thì bốn nha cái ai cao từ lớn cao phía bạc thầm đá bà này bây giờ phía bạc thầm đá ai để ở phía miền vào là cao mới nhung chẳng coi những ai phía thầm đá từ lớn thằng bà này đây pra vị thi pia đốt nhung đôi khi chẳng video muốn á nhung bằng hai này tao không nhớ pia từ lơ mà là căng nắng tại sao tại video nắng cứ nhung trong một viên vị mùa tham cử bọn này tao không nhớ bây giờ dân chơi pra nơi là bọn này dân miền chẳng á tại mà xem như là tao không thấy chơi pra vị thi na này tao thấy có thể vị thi mùi na sưu rồi mà tao không thấy pra thi nắng tới miền ấy bà thế vị đôi khi á tại bà xem như sập con này sao vẫn biển chơi quạt tầm để yên đấy còn nhung trong này tao không nhớ pia mà là căng là ở tại sao tại vị thân sao hay bị nghe sưu dân biển cầm này to là chấm nính nè bạn pia chanh mà sạch rồi bà mình chuẩn bị như thế bị bạn không cao pia tính tại bạn đội nhóm nhóm về rọt cho nằm ấy chẳng nhóm ai pia lên nắng bàn ai pia vô lên nắng bàn với nhóm ạ sơ bà mà là càng mà này pia bạn nhóm pia vô chắc tại còn hai nhóm dù ha chẳng nhóm ai pia chẳng bàn nên là tao không mấy phóng phơ là mà là càng tờ lọ phọt bàn cần là ngay cái sẽ chua cái đá xong bàn năng hai bạn mơ tà dân cô vô thằng nào trụ thằng nào bàn chẳng đi anh đi thằng này cái bạn thằng này à thằng trắng nhóm to thằng này à máu tiền cái trâu rồi chẳng nói nhỉ tiền chân trồ chân máu tỏ về sát ở tràn cống đáy ở nè mà chơi bằng cả lạc lốn tỏ hạt tích màu có mày nè tiền chẳng má tiền cầu bệnh nhầm chẳng má cầm chẳng chạy bây giờ chả bây giờ pi hai giờ chập đạp đẹp chụp sạch cả nắp sạch bạn chỉ mùi năng ở nè chỉ mùi năng ở bạ cái nắp bạ chụp cho mình nó tụi nó không nó dừng lùi chạm bây giờ mình tính tính không ai về à lại là chụp chống tọt đây dừng chạm dừng đá dừng lùi chạm cả đá rồi bây giờ đây ai hái cái dừng sạch mà bài học chụp anh nhẹ nhảy to tiết á nè người ta không thấy mà chỉ thằng này nhầm tiền bạ này mà cột thằng này đặc biệt thằng này nhầm tiền này cột thằng này vậy nhỉ rồi ấy cũng riêng biết bạ biết làm ra tiền chẳng đặc biệt làm ra tiền chắc nhầm tiền chẳng mà chỉ thằng này lớn chừng nào cào mà nhỉ anh ấy thằng này cột thằng này tiền chạy về chẳng nắng thế nhỉ một hai tiếng mà tiền chẳng ôi một đai thôi ca nằm chỗ một đai nằm chỗ rõ ngày ngày tịch trai chập nè cắt cái lại nằm chỗ cắt cái áp đai chế vì chua quá tặng nắng á tập trên cho người dùng trai trai dùng nồi làm bất cắt làm đập cắt bạc số na bằng bao này vì này ha ไลน์นะโกงเลิกเนี่ยกลางใช่ฮะกัดเรียมันเนี่ย
ก็มาวิกราไปทำไมไอ้กงเลิกเนี่ยมาโมโมมาไหนไอ้เกี้ยเนี่ยมาพวกนี้มันติ๊งติ๊งมันสะอาดไอ้ยังด่ากราไปอย่างนี้ฮะวิกระโปงอะไปวิกระโปงที่วิทัวร์ก็อายเยอะสะอาดเลยมันจะขึ้นกระดมกระดมเปียร์วางในยูนน่ะนะต้องเอาคนนี้เลยมวยมวยเคยก่อนมาเตียงมงนี้จังซีมาเมาบ้าจังเนี่ยต่อมายังเทอร์ดาลายที่ปีกลายที่ปียังเทอร์เทอร์นี่เนี่ยยังรุ่นอย่างนั้นนะมันจะเบียนครั้งนี้ที่เบียนปะจังยมรุ่นมาเนี่ยรุ่นอย่างนี้โจกเนี่ยจังมาทางเราอัดเป็นปีแต่ตามอัดอย่ารู้เต้อากาศปีปะนี่ก็วิเตรียมตีเพิ่มชาติมาอย่างไรพวกยังเปี้ยยังเฟื่องตามสายปะสายปะมาอย่างวิจัยมาตรงตรีไหมนั่นเป็นอย่างเปี้ยยังรถตามนั่งโดยเขียนรถตามตรงตรีปะปะโดยเขียนจังมาที่เห็นทางน้อตรงตรีมาเวียบานจ้องก็ยังเปี้ยจ้องนั่นเป็นทางไหนปะวิมินเป็นยังเปี้ยตามตรงตรีเป็นมาเวียจังตรงตรีเป็นเวียคือจังจังยังรอยรอยอับอับจังโดยเขียนมาในเคยนี้บานเป็นนังหายยังกัดไปขนี่สมโตฟังรอสำเร็จสำคัญโปรเตจับทนอลอันนี้ใบเวียนจานยังเจียเวียนจังมาเจียเวียนจังจังมาบ้านปนิหายบัดซะนั้นกัดสักซอจังมั้งเนี่ยเนี่ยเนี่ยยำด้วยยำใหญ่ปะจังงั้นยำทัวแต่ตามตุ่มร้องบอกปะจังปะนั้นมีตุ่มร้องวิมานจังจังยำทัวตามตุ่มร้องบอกปะจังอันนี้ยำกัดหายยำตีนกรอบจังเนาะเอาในเตียงเยอะโกรกจังน้ำปนใต้คอมเพล็กซ์ก็นำไปได้จ้าการนาชูชูหรือบ้ากับบ้าไอ้เมื่อจ้าเรียบโจ้เดินไปเนี่ยมันสะอาดก็มาจ้าเรียบโจ้เดินไปเนี่ยสะอาดเตะอาเยอะงอตัวแต่ยังเคยการนาชูชูหรือบ้ากับบ้าจังจ้าเรียบโจ้เดินไปมันอาเยอะจริงมากสะอาดยังว่าองค์ปัญญาอะไรมันเป็นเพียงแค่แต่งบ้านเนียมถอยเลี้ยนในโจนติดยาดับใบประกรบสัตว์จะไหลขวานนั้น
ทีนี้กรอบเป็นจังนะนั่นไงเรายังหาไว้ปันใต้อันนี้ตอนหายเป็นเต้นนั่นแต่ออกเนี้ยปันนั้นคือยังเตรียมจับที่มันซาสันประกอบมาบันยมจับดามเป็นดามจุ่มลอยจุ่มลอยตุ้ยเนี้ยอะไรเดี๋ยวยังกัดตั้งประมาณนั้นยังเตรียมจับดามดักปักตัวเวียมันซาสันนะยังอันนั้นปีแตงบกคือจับปันนั้นสันปีปันนั้นหายยังจับดามปีแตงกลายมันจะเฮียงเตี้ยนั่นแต่ออกเนี้ยมื้อแต่ยังจับอ๋อยังจับหายยังปรับไปเลยฮะแต่ออกเนี้ยเตรียมจับตรงนาจังเต้ปักมาทีบันยมจับดามเป็นดามไรยังกัดยังกัดตัวติ๊งติ๊งอันนั้นเป็นยังเทวีโรภายในออกเนี้ยลองติดต่อแล้วโจมแตงกลายนั้นแตงกลายด้วยคณีคือปีจับปีกระดาษนี่มามุนจังเนี่ยยิ่งสมบัติจะปีหายดำใบใบสนอกยังขวาดขาดไอ้ยังต่อเตือนคณีมองยังต่อด้วยคณีจังนะแตงกลายนั้นก็ปีก็จับปีกระดาษมามุนด้วยคณีได้นั่นแหละคณีจังเนี่ยอันนี้คือเนื้อจอมกระดาษแล้วเนี่ยอันนี้คือเนื้อจอมกระดาษที่ยิ่งจับเปลี่ยนนี่มามุนแตงกลายปีฮะคือรถปีกระดาษมามุนโดยขณีรถปีกระดาษมามุนจังโดยขณีมาตับมาเนี่ยแขกหลายกันนี่นี่จังต่อเบียร์หายตัวมันต้องเอาในกัดจังติดด้วยยำยำยำมาเพราะยาสั่งตัวเฟอร์มันจะเฮียงทางนั่งสั่นนั่นแต่เอาแค่นี้ยาสั่งต่อมาเนี่ย
บานปนังสันหลายจะหลอกนังปนังบานไอยิ่งจับตามาทั่วข้างจอมกระดาษขนองนั่งมาดองจากข้างจอมกระดาษขนองก็ดูขี้เนียนนะตัววงพอดูขี้เตียนโจ้ดมเรือขี้เนียนสันปีปะวีปีแต่ตามตุ่มรุ่งบอกปะไปซาปะยมตุ่มรุ่งนั่งตุ่มรุ่งจังจังยมตะปีจังตามตุ่มรุ่งปะมายมได้จังจังวันในท่าวีโดพลาแต่ตามรีรุกเรียงบอกปะจังปะยมจังก็ยมปีจังไอยมกัดรองในมวยสันเมาอากลายแต่นี้ยมเป็นตามกราวยมทัวปนังสันอากลายชายตั้งสองคางนั่งนั่งยมเป็นตามกราวตบมายังเชียโจในสอาเตอร์กับเอาจังจิ้งชนมาจังเชียแบบกับกับจังมาโอเคแล้วเตียงกร้อยหายยัยในตอนนี้เนี่ยเตียงกร้อยหายเม่นบรรใต้อันนั้นตอนหายนะตรูตรูคือบ้านปนังสันยมเปียปนังสันนั่นตอนนี้ยมเปียปนังสันหายประตอมาบ้านยมจะยมจะเวสอาให้บ้านยมล้างบ้านยมจับดามผมเป็นเนื้อจัดล้อเดี๋ยวยมคว้านี่นะจังอะไรยมเปียปนังสันให้มาจำเฮียงที่กับเปียจังโดยขี้เนี่ยได้จังเปียยมเปียหายหายจำยมปรับตอนนี้ท่าเราจะอย่างไม่จะหาย
ខ្ញុំចាក់ហើយប៉ុន្តែខ្ញុំបង្ហាញខាងក្នុងថាអ្នកអង្គនេះត្រូវចាក់មិនចាក់មិនអញ្ចឹងណាបន្តមកទៀតអ្នកអង្គនេះចាប់ដើមខ្ញុំចាប់ដើមបំពេញតាមចន្លោះចន្លោះនេះក៏ដូចជាខាងមុខដែលខ្ញុំកាត់កន្លែងចោះចោះហ្នឹងឲ្យអ្នកទាំងអស់គ្នាឃើញអញ្ចឹងហ្នឹងហើយឥឡូវវីដេអូនេះប៉ណ្ណឹងសិនបន្តមកចាំខ្ញុំតមកភីឲ្យមើលទៀតតោះឥឡូវខ្ញុំហាយហើយខ្ញុំចាក់ហើយហើយអញ្ចឹងវិធីចាក់ដល់ផ្ទាំងមុខគឺអត់មានអីពិបាកទេអ្នកទាំងអស់គ្នាមើលមកចិត្តតិចមើលនេះនេះនេះគឺស្នាមចាក់ស្នាមចាក់អញ្ចឹងអាស្នាមតំណរបស់យើងនេះគឺយើងចាក់ឲ្យស្អាតតាមតំណរហ្នឹងមកទី1ទី2យើងចាក់តាមតំណរចឹងចឹងហ្នឹងចាក់ឲ្យស្អាតមកបន្តមកយើងចាក់ជើងក្រោមយើងចាក់ឆ្វែលជើងក្រោមជុំវិញចឹងមកនេះស្នាមចាក់របស់អ្នកនេះមើលខាងខនេះរបស់នេះគឺស្នាមចាក់ឯងនេះខ្ញុំចាក់អញ្ចឹងកន្លែងតំណរតំណរនេះឃើញខ្ញុំចាក់តាមតំណរហ្នឹងចាក់ចាក់គឺចាក់ឲ្យអត់ឲ្យឆ្មាញ់តូចចឹងមកបន្តមកនេះហ្នឹងហើយបន្តមកអ្នកទាំងនេះចាក់តាមចាក់តាមញ៉ាំតាមឆ្អឹងនេះចាក់តាមញ៉ាំតាមឆ្អឹងហ្នឹងហើយនឹងកន្លែងតាមឆ្អឹងកន្លែងជីភ្លួត្រង់នេះក៏អ្នកទាំងនេះត្រូវចាក់លិចចូលតាមហ្នឹងដែរបន្តមកទៀតចាក់កុំឲ្យឃើញបងដូចខ្ញុំអញ្ចឹងនេះអានេះកន្លែងតប៉ះអស់ឥឡូវខ្ញុំចាក់បញ្ចូលវិញហើយអស់ហើយណាខ្ញុំចាក់បញ្ចូលវិញហើយអស់ហើយអញ្ចឹងយើងពៀសប៉ះហើយដោយសារតាអាវនេះម៉ូតអាវនេះវាមានម៉ូតនៅកន្លែងដំទ្រូងទៅនេះវាចាប់ដោយកន្លែងបោកកន្លែងក្រោមដំទ្រូងទៅនេះអញ្ចឹងខ្ញុំអត់តបានបិទប៉ះចិត្តតាមនេះទេហើយបើសិនជាអ្នកទាំងអស់គ្នាកាត់ប៉ះខ្ញុំបិទចិត្តតាមហ្នឹងអ្នកទាំងអស់គ្នាមិនអាចកាត់ប៉ះចេញមកយកផ្ទាំងប៉ុណ្ណានេះមកបិទចិត្តឲ្យបាត់តម្រងគេអញ្ចេះហ្មងឯណាអ្នកទាំងអស់គ្នាត្រូវយកផ្នែកទូចទូចនេះប៉ះហើយអ្នកទាំងអស់គ្នាយកមកបិទអ្នកទាំងអស់គ្នាមើលផងតើតោងវានឹងវាចាញ់មិនដែរអានេះគឺតោងវាចាញ់អញ្ចឹងបើសិនអញ្ចឹងបើសិនជាខ្ញុំត្រូវបិទចិត្តស្នាមហ្នឹងខ្ញុំត្រូវលេខប៉ះធ្វើម៉េចឲ្យសរៀងជាមួយនឹងតោងផ្កាដែរដែលវាពីលើនឹងតិចពីក្រោមនឹងតិចមកដើម្បីឲ្យជួបគ្នាត្រង់ចំណុចណាមើលទៅលៀបតែថាយើងមើលទៅយើងអត់ដឹងថាបិទទេយើងអត់ដឹងថាយើងបិទចិត្តស្នាមអញ្ចឹងណាអញ្ចឹងដោយម៉ូតអាវនេះម៉ូតអាវដែលខ្ញុំធ្វើនេះមានកន្លែងម៉ូតកន្លែងដំទ្រូងអញ្ចឹងខ្ញុំអត់ប្រាប់បិទអត់ខ្ញុំអត់តន់បិទត្រង់ហ្នឹងទេខ្ញុំដាក់ម៉ូតដំទ្រូងសិនបន្ទាប់មកខ្ញុំបិទប៉ាក់សរុបនេះវាមានម៉ូតអញ្ចឹងអានេះសម្រាប់តម្រូវអាវរបស់ខ្ញុំតែបើសិនជាអាវអ្នកទាំងអស់គ្នាអត់មានម៉ូតមានអីផ្សេងទេអ្នកទាំងអស់គ្នាត្រូវបិទចិត្តស្នាមហ្នឹងអញ្ចឹងដើម្បីបិទចិត្តស្នាមហ្នឹងគឺបិទដូចខ្ញុំមិនអញ្ចឹងហើយនេះគឺជាទាំងក្រោយទាំងក្រោយយើងមានអីប្រវត្តិទេយើងពីឲ្យហើយខ្ញុំពីឲ្យហើយអញ្ចឹងឥឡូវខ្ញុំចាប់ប្រាំបិទចិត្តត្រង់ចំណុចនេះឲ្យអ្នកទាំងអស់គ្នាមើលអញ្ចឹងអាកន្លែងដែលយើងកាត់ឆែបហ្នឹងវាមានវិធីបិទរបស់វាដោយសារតែប៉ាក់ខ្ញុំជាប្រភេទប៉ាក់អញ្ចេះជាប្រភេទប៉ាក់ដែលមានការមួយមួយអង្វើអង្វើអញ្ចឹងអញ្ចឹងខ្ញុំមើលតួការវាតើតួការវាហ្នឹងវាទៅខាងណាអញ្ចឹងនេះអាមួយនេះអាចខ្លាចទៅជាបដូលរបស់ផ្កាអាចធ្វើឲ្យផ្កាយើងមើលឃើញឡើងលើអញ្ចឹងខ្ញុំសម្រាប់ថាខ្ញុំយកផ្កាមួយនេះអញ្ចឹងខ្ញុំយកផ្កាហ្នឹងមកលោមកនេះខ្ញុំយកផ្កាហ្នឹងមកលោមកតែយើងធ្វើយើងលោធ្វើម៉េចឲ្យវាស៊ីរូបរាងគ្នាផងអញ្ចឹងនេះយើងយកមកលោអញ្ចឹងមកអញ្ចឹងមកន័យថាផ្កានេះយើងអាចយកមកដាក់ចន្លោះនេះបានហើយអញ្ចឹងយើងចាប់ដើមចិតទៅនេះខ្ញុំចិតហើយខ្ញុំចិត្តហើយនេះខ្ញុំនិយាយប្រាប់អ្នកទាំងអស់គ្នាអញ្ចឹងខ្ញុំធ្វើការលើតុកអញ្ចឹងខ្ញុំមានជាប្រទេសកញ្ចក់នេះមួយសម្រាប់ទុកខ្ញុំគ្រាន់ពេលខ្ញុំចិត្តប៉ាក់ចិត្តអីព្រោះខ្ញុំមិនអាចចិត្តទៅលើកុងផ្លាក់គេនេះបានទេតែកុងផ្លាក់គេចិត្តទៅវាឆេះអញ្ចឹងខ្ញុំធ្វើកញ្ចក់មួយសម្រាប់ចិត្តនេះដល់ពេលយើងទុកចិត្តប៉ាក់ចិត្តអីអញ្ចឹងទៅវាល្អស្រួលណាល្អព្រិលអញ្ចឹងទៅធ្វើអ្នកទាំងអស់គ្នាមានអស់លុយអីប៉ុន្មានទេនេះអាកញ្ចក់នេះកំងគេទៅខ្ញុំយកកញ្ចក់បែកខ្ញុំយកទៅឲ្យគេធ្វើហ្នឹងកញ្ចក់ទូរបស់ខ្ញុំដែលខ្ញុំអូចុះឡើងទៅវាប្រេះហ៎វាប្រេះវាបែកទៅខ្ញុំដោះយកទៅឲ្យគេធ្វើកញ្ចក់នេះមួយអស់ប្រហែលជា5ដុល្លារនឹងដាក់សុំហ្នឹងណាដាក់សុំជុំវិញហ្នឹងមួយអស់5ដុល្លារប៉ុន្តែហ្នឹងយើងមានកញ្ចក់តែបើអ្នកទាំងអស់គ្នាទៅកំងគេខ្ញុំមិនដឹងថាអស់មួយប៉ុន្មានទេតែបើសម្រាប់ខ្ញុំមានកញ្ចក់អញ្ចឹងខ្ញុំយកទៅធ្វើឈ្នួលគេធ្វើអស់តែ5ដុល្លារខ្ញុំយកកញ្ចក់បែកកញ្ចក់ទូរបស់ខ្ញុំដែលបែកខ្ញុំយកទៅធ្វើហើយខ្ញុំយកអាកញ្ចក់ដែលស្ដើងទេព្រោះអីប្រហែលហ៊ីកប្រហែលលីប្រហែលហ៊ុនគេខ្ញុំមិនដឹងទេតែខ្ញុំយកកញ្ចក់ទូរបស់ខ្ញុំហ្នឹងគឺវារៀងស្ដើងទេដល់ពេលអញ្ចឹងវាស្រាលស្រួលបើអ្នកទាំងអស់គ្នាកំងគេធ្វើអាចយកអាស្ដើងទៅខ្ញុំយកអាក្រាស់ព្រោះវាធ្ងន់អានេះខ្ញុំយកអាកញ្ចក់ស្ដើងល្មមស្រួលស្រាលស្រួលប្រើគេដាក់សេមកដែកនេះជុំវិញមកដាក់ជាន់នេះមកអត់មានធ្វើឲ្យយើងមុតដៃមានឲ្យយើងពិបាកមិនអីទេគឺយើងមកស្រួលហ្មងអញ្ចឹងនេះយើងបន្តមេរៀនយើងវិញអានេះគឺខ្ញុំពៀសប៉ាអញ្ចឹងហើយនេះខ្ញុំដាក់យកសាច់កានមួយហើយបន្តមកអាកន្លែងទីនេះស្បៃសល់សល់នេះគឺខ្ញុំយកវាមកបတ်ទាញវាមកបတ်ផ្ចិតកន្លែងតំណហ្នឹងហ្មងហើយអាកន្លែងតនេះអ្នកទាំងអស់គ្នាចាក់វាដោយប្រុងប្រយ័ត្នបំផុតចាក់វាមិនឲ្យឃើញស្នាមទេចាក់វាឲ្យញឹកឆ្មាញ់ហើយឲ្យទូចអញ្ចឹងណាដូចខ្ញុំចាក់នេះអានេះខ្ញុំចាក់ហើយខ្ញុំហៀងហើយនេះខ្ញុំបិទតឲ្យខ្ញុំហៀងអានេះគឺជាធ្នេដានណាអានេះគឺធ្នេដានខ្ញុំពេញរហូតចោលវាមើលអត់ឃើញនេះខ្ញុំចាក់ឡើងទូចដល់អត់ឆ្មាញ់តាមហ្នឹងអញ្ចឹងណានេះខ្ញុំតឲ្យខ្ញុំហៀងហើយអញ្ចឹងអានេះយើងដាក់តខ្ញុំហៀងទៀតមកយើងលោដូចគ្នាយើងលោដូចគ្នាយើងយកសាច់កាមកយើងយកសាច់កាមកលោដូចគ្នាអញ្ចឹងមកនេះវាបិទឈោឡើងលើអញ្ចឹងវាត្រូវហើយអញ្ចឹងណាអញ្ចឹងអ្នកទាំងអស់គ្នាអាចយកវាមកប្រើបានហើយនេះអញ្ចឹងខាងនេះខ្ញុំដាក់វារៀងរំកិលមកនេះបន្តិចដោយសារតែអាទៅនេះកន្លែងលេវអញ្ចឹងយើងរំកិលវាស្រេចទៅបើសិនជាធ្នេវាចូលលេវាចូលលេតែបន្តិចទៅបានយើងរំកាំតែបន្តិចទៅអញ្ចឹងខ្ញុំរំកិលវាចូលមករៀងក្នុងបន្តិចបន្ទាប់មកខ្ញុំមើលថាខ្ញុំត្រូវចិត្តត្រឹមណាអញ្ចឹងបើខ្ញុំបានប៉ុណ្ណឹងហើយខ្ញុំត្រូវចិត្តត្រឹមនេះយកចំណាំសិន
của em mấy nhà ban chân nắm chặt đi cho nó đầy tịnh chân định tôi chặt trầm đi trầm này dương chân nắm dương vô viên mà lô viên chân này pH ở đại ở miền pH qua là chân nhưng mà prama là căng ấy rồi ai bị bả pia tam bất đắc ai không mà nói cái nhóm prama là căng này phần tái để sao nhóm thơ bị đổ và hai ngày tặng ngon kia mới chân nhóm trong ai là tặng ngon kia chơi pì cái lại chúng nó chập đam chẳng á của ấy chập đam thì vùng phát bao nhóm của nhóm prama là căng này để sao tại việc lo phim gì xưa nhóm tra người ta đập nhóm thật đầy tới nhóm lên pra mà là căng nhóm pia thầm đa thầm đa pia nên tộc thầm đa có sao đây nắng cả tôm chung mình ai bạn thì dùng cắt cho này bạn nói dùng vô vì mà đạn đôi cầm rú và dùng đạn mà nhân tới dùng toa vì máu dùng toa vì đôi chút nhom dây chân dùng toa vì dùng cầm sai cho răng dùng toa vì tràn rồi na này tới vì mình bằng hai tới vì mình tới tinh cho răng máu thì tràn mất này dùng pra tới dùng công chặt chi dùng công cầm nang còn làm cho răng vì mình thay vào màn phòng mà ấp một phần làm chết tít nhóm mình cho răng nhóm mình cặp bông nhưng mà nhóm pra cho răng tít nhau chơi pra thì nhóm pra thành cặp bông mà tít hơn cặp bông chơi cột chặt chân mình cột cột chặt chân osman núm ba nó sẵn chồn bạc mà lấy oi sạc phong nôm ôi miền nôm nhám ba quá nhám chồn là ngày hai hai nè phần năng máu tao mới nhầm chạ đôi giấy prap đôi prap là tao cái này chẳng chạ cái chạ cứ chạ chạ đôi prong bảy giặt bằng phật nhá chạ à lại tôi như chạ chạ đôi prong bảy giặt bên tên chạ mà nói khơi nhá chạ ở nhật của ấy dương mặt bàn đề tế cứ dương chạ đang rồi chuột tèm đòn chấn nè chạ chạ ở nhật hay ở tu chân màu còn ai mơ khơi nhá tiếng cào ấy nó cứ chạm đôi khi chạm nhầm phải bật được ông này bị can chạm tiếng cào ấy chạm đôi chạm đôi tiếng của một tiếng đài chạm từ bốn phút cái chạm snow pin này chạm snow pin này từ bốn kề chạm snow pin này từ bốn kề tao mới chạm trổ chạm trổ trung bình chẳng hái chạm trổ trung bình đan xoay trung bình nhẹ đan là cái nạn trẻ đan xoay trung bình chẳng ngon hái chạm tam cả chạm từ ni cái này tạp pin trong đấy chẳng chạm hái nữa tao bảo đan xoay trung bình chẳng máu hai cái này phân năng ảnh phần năng ai bị thi để dân chạ là nhóm chạ lại thì anh này mơ thà nhóm ở chạ chẳng mạnh nè liệp chạ cứ chạ chân này anh này chạ trăng na đôi trăng na đại về để dân miền tận no rồi mới cả dân chạ tam lại nam phù nam ai nam này tam chạ nam pi này ha chạ ở phần lệch châu không đi ha này thành nam chạ này này cứ nhóm chạ chân nhóm chạ phần lệch châu tam kiên chân chân á về chạ tới dân mưa khơi nhé chiên khai thành năng quạt prad đề bàn tay nhóm về bạn đang tham đá nhóm đề đây nè đôi chân thi rồi bọc móc đề khoa học đàn là sạt móc đề khoa học bàn tay ở một chỗ bà này hả bà bạn cam ở dưới đây mình cả chẳng dương mình ta chặn đây này nè chặn chẳng này các này chặn chẳng tới dương miền bà lòng cam mình chẳng tới dương lúa triệt châu tam bà lòng cam tới là những đôi dương cho bạn cam mà cho bạn đài chẳng nhóm tru tru này các này mơ và năng ai video này cam pia bạn từ lỡ ai để miền val rồng pia hay năng chia cả lẽ trường mạnh mạnh cứ video bao nhóm miền tập năng ai chẳng phải trong ban video để tẹt tôn chỉ muốn năng chấm này chấm điên đây ở ca cắt đê thì đó xong rồi play chui là channel like video nắng cho subscribe channel bao nhóm các đôi chỉ cho lơ còn đăng hay chưa biết thả all biết thả all nó cứ nơi lơ kế là tặng ngon này hai bà sân chia là tặng ngon này trong ban nơi trong mơ nơi video xinh xinh rồi mua các đôi chỉ trong cho tập page bao nhóm tại mà đang miền trồng ngọt ấy ai comment là hàng cao video đang có bán rồi mua cả cho tập page bao nhóm chat cho không page đang nhóm miền link này hàng cao video đang sạch là tặng ngon này ô video đang cho cao thì tất khi miền là phải nhà pro nhà hàng sạch đây nè là tặng ngon này cho cả video cho cả phải nhà pro nhà tới vì trên miền description đang việc smart việc thả làm thả cả thả chẳng vì trên mặt tại giờ bao nhóm đang dễ bị không video đang mạnh cứ nhóm miền từ c là hàng cao hay nhóm miền chiến link à link đang cửa so qq đang nghe là tặng ngon này à link đang cửa so qq miền là so ăn lấy miền được du được ấy đang nghe vào vậy bình đang cứ chiến link page bao nhóm chẳng là tặng ngon này bà sân chiến là tặng ngon này chơi sơ giờ chơi trò trong Facebook vay ở bị vay chung bằng nhóm hay sơ yro phe nhóm này tặng ngon khi còn lại cho link đăng tác kêu rồi tập phe đã ra giải chẳng video này capi pa I will I pay của tôi trai nắng cứ miền tập phần năng ảnh xong phải chạy thà capi pa lời I pay của tôi trai ní cứ việc học bị ai ở bị nè bây để nhóm pia pa nè ai video muốn nói ai video muốn cứ nhóm pia pa tại mà cả nát để chẳng hạn đấy vì ping nó cả vì miền ca chỉ muốn đăng ca chia cả lẽ chương chia ấy chẳng việc học nè việc bay chạy kia đặt chỉ pi mà chẳng chụp cái này nơi video cào ấy đại là gì tẹt tôn chỉ mùi năng ca to máy có đôi chỉ bị thi là không ca côn cò giang ná thôi ai có ai bảo nè là tặng ngọc này để cắt hai nữa để cắt hai cứ bên này tặng ngọc này để tới vì club sát vì hai dân to máy máu ở sạch sát anh chẳng từ thân sát trên máu admin so sạch máy so lên chẳng nữa là ngày chụp complete chụp này video cào hay bật chọn bàn video máy thôi đôi tam cả bao nhiêu này nòm chẳng từ hay sum ao côn này tặng ngọc này chụp này video cào bye bye.